వదన నలిన నయన మనవి వినరా రామా రామ చక్కని సీతకి అరచేత గోరింట ఇంత చక్కని చుక్కకి ఇంకెవరు మొగుడంట రామ చక్కని సీతకి ఉడత వీపున వేలు విడిచిన పుడమియల్లుడు రాముడే ఎడమ చేతను శివుని విల్లును ఎత్తిన రాముడే ఎత్తగలడా సీత జడను తాళి కట్టే వేళలో రామ చక్కని సీతకి ఎర్ర జాబిలి చేయి రాముడేడని అడుగుతుంటే చూడలేదని పెదవి చెప్పే చెప్పలేమని కనులు చెప్పే నల్ల పూసై నాడు దేవుడు నల్లని రఘురాముడు రామ చక్కని సీతకి చుక్కనడిగా దిక్కునడిగా చెమ్మగిల్లిన చూపునడిగా నీరు పొంగిన కనులలోన నీటి తెరలే అడ్డు నిలిచి చూసుకోమని మనసు తెలుగు మనసు మాటలు కాదుగా రామ చక్కని సీతకి అరచేత గోరింట ఇంత చక్కని చుక్కకి ఇంక ఎవరు మొగుడంట రామ చక్కని సీతకి ఇందువదన కుందరదన మందగమన భామా ఇందువలన ఇందువదన ఇంత మదన ప్రేమ శ్రీరస్తు శుభమస్తు శ్రీరస్తు శుభమస్తు శ్రీరస్తు శుభమస్తు శ్రీరస్తు శుభమస్తు శ్రీకారం చుట్టుకుంది పెళ్లి పుస్తకం ఇక ఆకారం దాచుతుంది కొత్త జీవితం శ్రీకారం చుట్టుకుంది పెళ్లి పుస్తకం ఇక ఆకారం దాచుతుంది కొత్త జీవితం శ్రీరస్తు శుభమస్తు శ్రీరస్తు శుభమస్తు తల మీద చెయ్యి వేసి బొట్టు పెట్టినా తాళి బొట్టు మెడను కట్టి బొట్టు పెట్టినా తల మీద చెయ్యి వేసి బొట్టు పెట్టినా తాళి బొట్టు మెడను కట్టి బొట్టు పెట్టినా
సన్ని కళ్ళు తొక్కిన సప్తపదులు మెట్టిన సన్ని కళ్ళు తొక్కిన సప్తపదులు మెట్టిన మనసు మనసు కలపడమే మంత్రం పరమార్థం. శ్రీరస్తు శుభమస్తు శ్రీరస్తు శుభమస్తు. శ్రీకారం చుట్టుకుంది పెళ్లి పుస్తకం, ఇక ఆకారం దాచుతుంది కొత్త జీవితం. అడుగడుగున తొలి పలుకులు గుర్తు చేసుకో, తడబడితే పొరబడితే తప్పు దిద్దుకో. అడుగడుగున తొలి పలుకులు గుర్తు చేసుకో, తడబడితే పొరబడితే తప్పు దిద్దుకో. ఒకరినొకరు తెలుసుకొని ఒడిదుడుకులు తట్టుకొని, ఒకరినొకరు తెలుసుకొని ఒడిదుడుకులు తట్టుకొని మసకేయని పున్నమిలా మనికి నింపుకో. శ్రీరస్తు శుభమస్తు శ్రీరస్తు శుభమస్తు. శతమానం భవతి శతమానం భవతి. ఒక ఒంట్లోనే కాపురమున్న శివుడు పార్వతీ శతమానం భవతి. తనువులు రెండు తామొకటైన సీతారాములకి శతమానం భవతి. ఒక ఒంట్లోనే కాపురమున్న శివుడు పార్వతీ శతమానం భవతి. పిడికిట తలంబ్రాల పెండి కూతురు, కొంత పెడమరలి నవ్వి నీ పెండి కూతురు. పిడికిట తలంబ్రాల పెండి కూతురు, కొంత పెడమరలి నవ్వి నీ పెండి కూతురు. పేరుగల జవరాలి పెండి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండి కూతురు. పేరంటాండ్ల నడిమి పెండి కూతురు, పేరంటాండ్ల నడిమి పెండి కూతురు. విభు పేరు గుత్స సిగ్గువడి పెండి కూతురు.
శుభయోగం కళ్యాణం వైభోగం ఆనందరాగాల శుభయోగం రఘువంశ రామయ్య సుగుణాల సీతమ్మ వరమాల కైవేచు సమయాన శివధనువు విరిచాకె వధువు మది గెలిచాకె మోగింది కళ్యాణ శుభవీణ కళ్యాణం వైభోగం శ్రీరామచంద్రుని కళ్యాణం అపరంజి తరుణి అందాల రమణి వినగాని కృష్ణయ్య లీలామృతం గుడి దాటి కదిలింది తన వెంట నడిచింది గెలిచింది రుక్మిణి ప్రేమాయణం కళ్యాణం వైభోగం ఆనంద కృష్ణుని కళ్యాణం పసిడి కాంతుల్లో పద్మావతమ్మ పసిప్రాయముల వాడు గోవిందుడమ్మ విరివలపు ప్రణయాల చెలి మనసు గెలిచాకి కళ్యాణ కళలులికినాడమ్మ ఆకాశరాజునకు సరితూగు సిరి కొరకు రుణమైన వెనుకాడలేదమ్మా కళ్యాణం వైభోగం శ్రీ శ్రీనివాసుని కళ్యాణం వేదమంత్రం అగ్ని సాక్ష్యం జరిపించు ఉత్సవానా పసుపు కుంకాలు పంచభూతాలు కొలువైన మండపాన వరుడంటూ వధువంటూ ఆ బ్రహ్మముడి వేసి జత కలుపుతంతే ఇది స్త్రీ పురుష సంసార సాగరపు మథనాన్ని సాగించమంటున్నది జన్మంటూ పొంది జన్మివ్వలేని మనుజునకు సార్థక్యముండదు కదా మనుగడను నడిపించు కళ్యాణమును మించి ఈ లోక కళ్యాణమే లేదుగా కళ్యాణం వైభోగం ఆనందరాగాల శుభయోగం మాయే చేసి మెల్లగా మది దోచేసిందే సిన్నగా చూపే చూసి సన్నగా నన్ను చంపేసిందే సూటిగా ఒక నవ్వే నవ్వి నేరుగా గుండెలనే పిండేసిందిగా తన పేరే వింటే చాలుగా తను అంతా పులకించేనుగా ఏదో అయ్యిందిలే గుండె జల్లందిలే ఓయ్ పిల్ల నీ వల్లే మాయే చేసి మెల్లగా మది దోచేసిందే సిన్నగా చూపే చూసి సన్నగా నన్ను చంపేసిందే సూటిగా
పద పద పదమని పాదం నీ వైపే లాగిందే నీ గడవదులే కలలొదలవులే ఈ వలపే నీ వలనే ఒక నవ్వే నవ్వి నేరుగా గుండెలనే పిండేసిందిగా తన పేరే వింటే చాలుగా తను అంతా పులకించేనుగా ఏదో అయ్యిందిలే గుండె జల్లందిలే ఓయ్ పిల్ల నీ వల్లే మాయే చేసి మెల్లగా మది దోచేసిందే సిన్నగా చూపే చూసి సన్నగా నన్ను చంపేసిందే సూటిగా ఈ అల్లరేమిటో వింతగా గుండె లోపలే చేరగా నీ రూపురేఖలే కళ్ళ లోపలే నిండిపోయినాయే ఆ నీలి మేఘమే తోడుగా వెంట వచ్చనే నీడగా ఏ ఉన్న పాటుగా ఎందుకో ఇలా మారిపోయినానే అరే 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 రామా ఏమైందో ఈ వేళ ఎద కదిలెనులే కథ మొదలైనే నీ తలపే ఎందుకిలా ఒక నవ్వే నవ్వి నేరుగా గుండెలనే పిండేసిందిగా తన పేరే వింటే చాలుగా తను అంతా పులకించేనుగా ఏదో అయ్యిందిలే గుండె జల్లందిలే ఓయ్ పిల్ల నీ వల్లే మాయే చేసి మెల్లగా మది దోచేసిందే సిన్నగా చూపే చూసి సన్నగా నన్ను చంపేసిందే సూటిగా రాధారమణం మొదలాయే పయనం కాదా మధురం జత చేరే తరుణం రాధారమణం అది ప్రేమ ప్రణయం కాదా మధురం మరి చూసే తరుణం అడుగే పరుగే బదులే మరిచే కథలో మలుపే మొదలే తిరిగే సమయం సెలవే అడిగే తనతో తననే విడిచే నాతో నడిచే సగం ప్రేమే కాదా నా కనులే వెతికే నిజం ఎదురే నిలిచే నీలా మోహమాటం తొడి చేసి నీతో పయనించా చిరుకోపం వదిలేసి ఏదో గమనించా గతమే వదిలి నీతో కదిలే ప్రతి క్షణమో ఆనందమే ఇకపై దొరికే గురుతై నిలిచే ప్రతి విషయం నా సొంతమే నాతో నడిచే సగం ప్రేమే కాదా నా కనులే వెతికే నిజం ఎదుటే నిలిచే నీలా. చిగురంతా చనువేదో
శీలరాణిని కలిపింది కదా సిరివెన్నెలా. దూరమా దూరమా తీరమై చేరుమా నడి రాత్రిలో తెరలు తెరచినది నిద్దురలో మగత మరిచి ఉదయించినదా కులుకులొలుకు చెలి మొదటి కళ. తన నవ్వులలో తళుకు తళుకు తన చెంపలలో చమకు చమకు తన మువ్వలలో జనకు జనకు సరికొత్త కళ. తెరదాటి చెరదాటి వెలుగు చూస్తున్న భామని సరిసాటి ఎదమీటి పలకరిస్తున్న శాముని ప్రియమారా గమనిస్తూ పులకరిస్తోంది ఆవిని. కలబోసే ఊసులే విరబూసే ఆశలై నవరాత్రి పూసిన వేకువరే కలు రాసిన దీనవనా. కథలకు ముందుడిలా తన నవ్వులలో తడుకు తడుకు తన చెంపలలో చమకు చమకు తన మువ్వలలో జనకు జనకు సరికొత్త కళ. ఇదిలాని ఎవరైనా చూపనే లేదు కంటికి అదెలాగో తనకైనా తోచనే లేదు మాటకి. ఇప్పుడిప్పుడే మనసైనా రేపు దొరికింది చూపుకి. సంతోషం సరసన సంకోచం మెరిసిన ఆరంటికి మించిన పరవశలీలను కాదని అనగలమా. దాహము ఇప్పుడే వీరికి పరిచయమా. తన నవ్వులలో తణుకు తణుకు తన చెంపలలో చమకు చమకు తన మువ్వలలో జనకు జనకు సరికొత్త కళ. తన నవ్వులలో తణుకు తణుకు తన చెంపలలో చమకు చమకు తన మువ్వలలో జనకు జనకు సరికొత్త కళ. నా గుండెనేమో గిల్లిపోమాకే. చిన్ని చిన్ని కళ్ళే అందం ముద్దు ముద్దు మాటలు అందం బుజ్జి బుజ్జి బుగ్గల మెరుపే ఎంతో అందమే. ముక్కు మీద కోపం అందం మూతి ముడుచుకుంటే అందం జుంకాలలా ఊగుతూ ఉంటే ఇంకా అందమే. నీ పిచ్చి పట్టిందిలే అది నీ వైపే నెట్టిందిలే. ఏమైనా బాగుందిలే నువ్వు ఒప్పుకుంటే జరుపుకుంట జాతరలే. నువ్వు నవ్వుకుంటూ వెళ్ళిపోమాకే నా గుండెనేమో గిల్లిపోమాకే. నువ్వు తప్పుకుంటూ వెళ్ళిపోమాకే పిల్ల నిన్ను హత్తుకుంటూ ఉండిపోతానే.
చుట్టూ తిరిగితే దిగి వచ్చి దేవతే వరమిస్తానంటదే. నువ్వు కొంచెం కరిగితే ప్రపంచం మునగదే. ఈ పంతం వదిలితే యుగాంతం రాదులే. నువ్వు నవ్వుకుంటూ వెళ్ళిపోమాకే, నా గుండెనేమో గిల్లిపోమాకే. నువ్వు తిప్పుకుంటూ వెళ్ళిపోమాకే పిల్ల, నేను తిట్టుకుంటూ ఉండిపోలేనే. అవునంటే అవునను, కాదంటే కాదను. నడి మధ్య ఊగితే నేనట్టా సావను. నీలాగే అందరూ విసిగిస్తే అమ్మడు. మగవాడెవ్వడు ప్రేమంటే నమ్మడు. నువ్వు నవ్వుకుంటూ వెళ్ళిపోమాకే, నా గుండెనేమో గిల్లిపోమాకే. చూసి చూడనట్టు వెళ్ళిపోమాకే పిల్ల, కొంచెం కసురుకుంటూ ఉండిపోరాదే. ఏంటో ఏంటేంటో నాలో ఏంటేంటో, నాతో నువ్వేంటో నీతోటి నేనేంటో. చూసే చూపేంటో మారే తీరేంటో, వెళ్ళే దారేంటో జరిగే మా ఏంటో. ఒకసారి చూసాక మళ్ళీ మళ్ళీ నిన్ను చూడాలనిపిస్తే ఏం చెయ్యాలి? ప్రతిసారి నీ మీద వాలే గాలి, నన్ను తాకిపోతుంటే ఏం చెప్పాలి? ఏదైనా నీకు ఇవ్వాలనుంటే ఆలోపే నువ్వేదో ఇస్తావేంటో. నీకోసం వేచి చూడాలనుంటే నాకన్నా నువ్వే ముందుంటావేంటో. ఏంటో ఏంటేంటో నాలో ఏంటేంటో, నాతో నువ్వేంటో నీతోటి నేనేంటో. చూసే చూపేంటో మారే తీరేంటో, వెళ్ళే దారేంటో జరిగే మా ఏంటో. సరదా సరదాగా సాగే ఈ స్నేహంలో సరిగా గమనిస్తే చాలా ఉంది. చిలిపి బరువేదో మోపింది ప్రాణంలో, అది నీ జతలోనే మోయాలందే. బాబు నీ పేరే బళ్ళో పాఠంలా, బట్టి కొట్టేది నీ కంట. అయ్యో నీ మాటే గుళ్ళో మంత్రంలా, రోజు పాడాలట. చేంత మైకం నా చుట్టూ కమ్మిందే సంతోషంలా. చేస్తే ఉప్పు ఉంటేనే పప్పు కన్నా చేస్తారు ఆవిడ చెప్పాలి.
చెప్పండి చెప్పేశారా ఆలవరాలు చేస్తాం 1 month salary అని చెప్పండి. మీరు చెప్పండి అమ్మా. పెళ్లి కుమారుడా మా ఉప్పేని ఇస్తే మీ పప్పేని ఇస్తారా? మా ఉప్పేనిగా మేము ధర ఎంత చెప్తాము? 200 వరాలు చేస్తాము. చెప్పండి 200 వరాలు చేస్తాము. మీ పప్పేనిగా మీరు పప్పును ఎంత కడుగుతాం? అడ్డ వరహా చేస్తారు. మళ్ళా ప్లేస్ మళ్ళీ మారండి. మీరు ఉప్పు దగ్గరికి ఆవిడ పప్పు దగ్గరికి. మా పప్పేని ఇస్తే మీ ఉప్పేనికి ఇస్తారా? మా పప్పేనిగా మేము ఈ పప్పు ధర ఎంత చెప్తాము? అది పప్పు మంది ఇప్పుడు పప్పు మంది ఇప్పుడు అపోజిషన్ అది అధికార పార్టీ ఇందాక అపోజిషన్ కోటి వరహాలు చేస్తాము. ఈ ఉప్పేనిగా మీరు ఉప్పును ఎంత కడుగుతాము? బాగా గిట్టుబాటు ఇచ్చినట్టు 10 పైసలు చేస్తారు. అయితే చెప్పండి 10 పైసలు చేస్తారు. మీరు చెప్పండి. పెళ్లికి మారితే మా పప్పేని ఇస్తే పప్ప ఉప్పు అదే మా ఉప్పేని ఇస్తే మీ పప్పేని ఇస్తారా? మా పప్పేనిగా మేము కాదండి. మా అబ్బాయి అర్ధరాత్రి లేపడి ఈరోజు ఎంత కాన్షియస్ గా ఉన్నాడు చూడండి. చిన్న పిల్లోడు చేసి కన్ఫ్యూజ్ చేస్తారా? మా ఉప్పేనిగా మేము చెప్తాం. చేస్తాము. మీ పప్పేనిగా మీరు పప్పును ఎంత కడుగుతాము? ఇప్పుడు మళ్ళీ ప్రైజెస్ మారండి. అటు ఇటు ప్రదక్షిణంగా వెళ్ళండి. మళ్ళీ ద్రవ్యాలు కూడా వచ్చేసింది. మీరు చెప్పండి. శ్రీవారు మా ఉప్పేని ఇస్తే మీ పప్పేని ఇస్తారా? మా ఉప్పు నీళ్ళల్లో వేస్తే కేజీకి 2 కిలోలు అవుతుంది. కరిగిపోతుంది. మా పప్పు నీళ్ళలో వేస్తే డబల్ అవుతుంది. మా ఉప్పు మీ పప్పు కలిపి వండితే ఎంత రుచికరముగా ఉంటుందో అదే విధముగా మన యొక్క దాంపత్యము ఉండాలని అగ్నిసాక్షిగా ప్రమాణం చేస్తున్నాను. మీరు చెప్పండి. శ్రీమతి మా పప్పేని ఇస్తే పప్పని చెప్పాను. మా పప్పేని ఇస్తే ఉడికేస్తే పప్పు ఉడకదని పోయింది నా మతి మా పప్పేని ఇస్తే మా పప్పేని ఇస్తే మీరు ఉప్పేని ఇస్తారా? మా పప్పు నీళ్ళల్లో వేస్తే ఏమవుతుంది? తర్వాత మంచి దోశ వేసుకో. ఏంది నీళ్ళల్లో వేస్తే ముద్దపప్పు అయిపోతుందా? అన్నంలో సరే అన్నంలో చెప్పలేదు కదా. మన యొక్క దాంపత్యము ఉండాలని అగ్నిసాక్షిగా ప్రమాణం చేస్తున్నాను. ఇతర అగ్ని నమస్కారం చేసుకోండి. ఎవరు పప్పులు ఉడుకుతాయి, ఎవరు ఉప్పులు ఉడుకుతాయి, ఏముండవు. ఇద్దరు కలిపి ఉడికిచ్చారు. కూర్చోండి. పప్పు పాకిపోతుంది. అమ్మా ఈ పప్పు అంతా తేనె పలుకుల అమ్మాయి నీ తీగ నడుములో సన్నాయి లాగిందే ఓ కోరమ
వెంట వెళ్ళమని తిట్టేస్తున్నాయి, నీ జంట కట్టమని కొట్టేస్తున్నాయి. నీ పోరు ఇష్టమని నవ్విస్తున్నాయి, నీ దారి పట్టమని దువ్వేస్తున్నాయి. ముద్దు ముద్దుని మాట తప్పుడు నిద్రతూ అంటుందే, పొద్దు మాపులు ముందు ఎప్పుడు నిన్ను తెచ్చి చూపుతుందే. పూల తోటలో గాలి బాటలో గాలి అల్లరి నీదే, చీర కట్టలో ఎర్ర బొట్టులో బిల్లవెప్పుడు నీదే. నీ నువ్వుల తెలుపు మువ్వల పిలుపు ముందుకెళ్ళమని నెట్టేస్తున్నాయి, నీ వెంట వెళ్ళమని తిట్టేస్తున్నాయి, నీ జంట కట్టమని కొట్టేస్తున్నాయి. నీ పోరు ఇష్టమని నవ్విస్తున్నాయి, నీ దారి పట్టమని దువ్వేస్తున్నాయి. గోడ చాటుని దొంగ చూపులు మంట పెట్టిపోతున్నాయి, పట్టు పరుపులు మల్లె మార్పులు నచ్చకుండా చేస్తున్నాయి. మూతి విరుపులు తీపి తిప్పలు రెచ్చగొట్టి చూస్తున్నాయి, సోకు కత్తులు హాయి నొప్పులు నొక్కి నొక్కి నవ్వుతున్నాయి. నీ తెప్పని తలుపులు మోహపు తలుపులు తీయమని బాధేస్తున్నాయి. నీ వెంట వెళ్ళమని తిట్టేస్తున్నాయి, నీ జంట కట్టమని కొట్టేస్తున్నాయి. నీ పోరు ఇష్టమని నవ్విస్తున్నాయి. ఏ కాదు కాదు రెండు లాగే ఇట్లా గుచ్చుకుంటూ వెళ్ళిపోతున్నారా? ఎవరు తిన్నారు ఆవిడ గెలిచారా? మీరు గెలిపించారా? ఆవిడ గెలిచారు. ఒకసారి పార్లమెంట్ గెలిచింది. 2 సార్లు ఆటలో 2 సార్లు ఒకసారి పార్లమెంట్ గెలిచి ఇంకా 2 సార్లు ఉన్నాయి. పార్లమెంట్ అసలు సెట్ చేసుకో ఏది చెయ్యి అమ్మా ఒకసారి అందరా ఇచ్చి బెదిరించకూడదు. ఆ తల మీద సరి చేసుకో. బిందెని వెడల్పు చేస్తున్నారు మీరు. ఆ చుట్టూ అన్నా ఇద్దరు కూడా లాస్ట్ ఫైనల్ ఆయన వేయలేదు, ఆయన విజయ్ పెడతాడు. అలా ఎంత చెప్తారు రెండు తీసి రెండు తీసిందా కాదు ఏం కనుక క్యాచ్ పెట్టేసి